মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আর উগ্গুয়া হাদিস বর্ণনা গরের, আঁর হায়াতুন নবী রহমাতুল্লিল আলামিন, خرج النبي صلى الله عليه وسلم غداة وعليه مرط مرحلا من شعر أسود، فجاء الحسن ابن علي. আঁর হায়াতুন নবী রহমাতুল্লিল আলামিনে অনর সকাল বেলা ঘরত্তুন বাইর অইয়্যে, হুজরা শরীফত্তুন বাইর অইয়্যে দে, ওই সমত আঁর নবীত্তুন এক্কান চাদর আছিল গার মইধ্যে, গার মইধ্যে চাদর, শীতকালে বুড়ো বুড়ি অলে চাদর গার মইধ্যে দে দে, এই ধরনর এক্কান চাদর আঁর নবীর শরীর মুবারকর মইধ্যে আছিল। আঁর নবী হুজরা শরীফত্তুন বাইর অইয়্যে, বাইর অনর ফরে ওই চাদর ইয়ান অনর ওই চাদর ইয়ান লই আঁর নবী কি গরি কি গার মইধ্যে বেড়াই ঘরত্তুন বাইর অইয়্যে দে, এই চাদর ইয়ান আছিল দে কি আসওয়াদ, কালো চাদর। এই কালো চাদর ইয়ান আঁর নবী শরীর মুবারকর মইধ্যে জড়াই লইয়্যে, বেড়াই লইয়্যে, এবং ওই চাদর ইয়ানর মইধ্যে আঁর নবীয়ে একজন একজন গরি গরি এডে ব্যক্তি অলরে ঢুকার। এডের ভিতরে একজন অইলদে فجاء الحسن, হযরতে হাসান রাদিয়াল্লাহু তাআলা আনহু, فأدخله, আঁর নবী চাদরর ভিতরে ঢুকাইয়্যে। ثم جاء الحسين, এরফরে ইমামে হুসাইন আইস্যে, ইমামে হুসাইনরেও আঁর নবী চাদরত ঢুকাইয়্যে। এরফরে ثم جاءت فاطمة, অতঃপর মা ফাতেমা আইস্যে, আঁর নবী فأدخلها, মা ফাতেমারেও চাদরর ভিতরে ঢুকাইয়্যে। ثم جاء علي, এরফরে হযরতে শেরে খোদা আলী আইস্যে, আঁর হায়াতুন নবী রহমাতুল্লিল আলামিন فأدخله, হযরতে শেরে খোদারেও অনর চাদরর ভিতরে ঢুকাইয়্যে, ঢুকাইয়েরে আল্লার দরবারর মইধ্যে এই বাক্য পাঠ গরের, ثم قال, আঁর আল্লায় উগ্গুয়া আয়াত নাজিল গরি কি, আঁর হায়াতুন নবী এই আয়াত ইবা পাঠ গরের, إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا। বড় গরি হঅ, সুবহানাল্লাহ। আঁর হায়াতুন নবী এই আয়াত পাঠ গরেদ্দে, আল্লায় এই আয়াতর মইধ্যে বর্ণনা গরেদ্দে, إنما, নিশ্চয়, يريد الله, আল্লায় চাদে, আল্লার ইচ্ছা অইলদে, ليذهب, দূর গইত্তো, অনর দূরাই দিতো, عنكم الرجس أهل البيت, আহলে বাইত অলর ভিতরত্তুন সমস্ত গুনাহ বিয়াগ্গিন। আঁর হায়াতুন নবী হদ্দে, আল্লায় এগিন বিয়াগ্গিন সব সময় আল্লায় দূর গরিবাল্লাই, ইয়ান অইলদে আল্লার ইচ্ছা। বড় গরি হঅ, সুবহানাল্লাহ। ويطهركم تطهيرا। আল্লায় হদ্দে, আহলে বাইতে রসুল যারা আছে, ইতারার শরীরর ভিতরে, ইতারার কলবর ভিতরে সামান্য গুনাও আঁই আল্লাহ রাইকতো ন চাই। আঁই আল্লার ইচ্ছা অইলদে সব সময় ইতারার শরীরত্তুন, অন্তরত্তুন, কলবত্তুন গুনাহ বিলুপ্ত গরি দিবাল্লাই এবং ويطهركم تطهيرا, ইতারার কলব ইয়ান, ইতারার শরীর ইয়ান সব সময় আঁই আল্লাহ পুত পবিত্র রাখিবাল্লাই, ইয়ান আঁর আল্লার, আঁই আল্লার ইচ্ছা। বড় গরি।